మన క్రైస్తవ సమాజం ఎలా తయారైపోయిందంటే ఎప్పుడు చూడండి ఆ స్వస్థత సభలు అంటారు, ఎప్పుడు చూడండి అద్భుతాలు రాత్రులు అంటారు. ఈయన జీవితం అంతా బయట అన్యుడికి ఎలాగైపోయిందంటే ఈ క్రైస్తవులు అంటే ఏమి లేదండి, వీళ్ళ సువార్తలు ఏం లేదండి, రోగాలు అద్దగిద్దాం ప్రలోభ పెడతారండి, మత మార్పిడి చేస్తారండి, బలహీనలను అడ్డు పెట్టుకుంటారండి. మొన్న ఎవరో ఒక ఆయన అయితే అట్టికాయలు కొడుతున్నాడు అన్నాడు. ఎందుకు అట్టికాయలంటే గర్భఫలాలు వస్తాయంట. ఏ ఫలం తింటే అట్టికాయ ఫలం తింటే గర్భఫలాలు వస్తాయా? పాపం రెప్కమ్మకి తెలియదులే, రెప్కమ్మకి తెలియదు, అట్టికాయ అట్టుంటుందో తెలియదు ఆ తల్లికి పాపం. అందుకని పాపం ఇంత ఇదే అపరాహం తెలిస్తే పాపం చిన్నప్పుడే అట్టికాయ తినిపించేవాడు సారమ్మ చేత. 100 ఏళ్ళు ఎందుకు పాపం? వీళ్ళెవరికి తెలియదు అట్టికాయలు ఎట్టుంటాయో. ఆలోచించండి ఒకసారి, మనం ఏ సభలకు పోతున్నారు, ఎట్టి సంఘాలకు వెళ్తున్నారు, ఎట్టి బోధలో ఉంటున్నారు ఆలోచించుకుంటున్నారా? పెద్ద పెద్ద గోడలు ఉంటే సంఘాలు అయిపో, పెద్ద పెద్ద సిలువులు పెట్టేస్తే సంఘాలు అయిపో. మంచి వాక్యం ఉంటే సంఘం అవుతుంది.